জোয়ান হালে এবাদত গরো গই, জোয়ান হালে এবাদত গরন, ইয়ান নবী অলর স্বভাব। অনে বৃদ্ধ বয়সর মাঝে কি এবাদত গরিবো ন বা? অনর শরীরত্তুন বল শক্তি গিয়ে গই, চেয়ারর মাঝে বইস্যন দে আলগাইতে তিনজন লাগে দে। অনে মসজিদত যাইবার টাইমর মাঝে নাতিরে ধরা ফরে। ও নাতি, আঁরে আস্তে আস্তে গরি ধরি ধরি মসজিদর মাঝে লই যাই দ। ওই টাইমর মাঝে এবাদত গরিয়েরে সুযোগ ন ফাইবন, মজা ন ফাইবন। আজিয়া শরীরর মাঝে বল শক্তি আছে, যৌবন কাল হারে হদে হইত্তারন নি? ভাত খাইতে গেলে ফেট ফুরাইয়েরে এক গলা খাইত ফারে, ঘুম যাইতে গেলে চোখ ফুরাই ঘুমও যাইত ফারে, অনে আইট্টে গেলে উঁচু নিচু বিয়াগ্গিন সমান লাগে। এডিল্লে জোয়ানকি যখন চলের, আজান দিয়ে মসজিদর মাঝে য, রমজান মাসর মাঝে রোজা রাখো, কোরআন শরীফ তেলাওয়াত গরো, জিকির আজকার গরো। ও যুবক ভাই, ঘরর ভিতরে মা বাপ আছে দে, মা বাপর সেবা গরো, মা বাপর খেদমত গরো, মা বাপর কদম ধরি থাকো, মা বাপরত্তুন দোয়া লই ঘরত্তুন বাইর অইবা। আল্লায় অনর জীবনর মাঝে বরকত দান গরিবো, হায়াতরে দারাজ গরি দিবো, ইজ্জত সম্মানর বঁটাইয়ান উড়াই দিবো দে। হারন কিয়া, অনর উপরে কলিজার টুকরা মা বাপর দোয়া আছে। বড় গরি হঅ, সুবহানাল্লাহ। আঁরাত্তুন মা বাপর দোয়া লন্নান দরকার আছে নাকি না? মা বাপ দুনোজন চাইয়ন আবার, অনেকে অ্যাক্সিডেন্ট গরে, বাপর ফক্কে যাগই, মার ইক্কা ন চায়। আর কিছু আছে দে, মার ফক্কে যাগই, বাপর লই ন মাতে, বড় গরি হন না, নাউজুবিল্লাহ। মুহাব্বতর বাপে ঘরর কোনর মাঝে বই বই হাঁদের, চোগর ফানি ছাড়ি দি। ফুতে মার লই ফরামর্শ গরের, মার লই হতাবাত্তারা হর। ঘরত্তুন বাইর অদ্দে মারে মাতাইয়েরে সারাদিন ফরিশ্রম গরি টিঁয়াগুন মার হাতত দের। বাপ ইবা দুর্বল অই গিয়ই। খাট আছিল দে, বিছানা আছিল দে, ওই বিছানার কোনর মাঝে হাঁটু দুনো বুগত লই হাঁদি হাঁদি চাই রইয়ে ফুতর দিকি, ও ফুত, আজি আঁই বাপর ইক্কা ফিরি ন চর, আঁর লই ন মাতর। বাপ হন্নু হইত্তারন নি, যিবে তোঁয়ারে ছোডো হালে আচ্ছাই ধরি ধরি আঁডা শিকাইয়ে। এনে ফজরর নামাজ ফরিয়াই তোঁয়ারে বুকত বাজাই, দোয়ানত লগিয়ে দে অষধর চার ব্যবস্থা গরি দ। এনে ফাউরুটি বুরাই বুরাই অনরে হোলত বোয়াইয়েরে হাবাইয়ে দে। ঘরত আনিয়েরে ডঁর মাছ কিনি আনি, কাটাগিন বাছি বাছি মাছগিন হাবাইয়ে, হাড্ডিগিন বাছি বাছি গোস্তগিন হাবাইয়ে। ইবা ন না মুহাব্বতর বাপ, বড় নিয়ামত, বড় সম্পদ। এখনো পর্যন্ত হনো উগ্গো সন্তান যদি বাড়িত আইসতে দেরি অয়, এনে বাপে টেলিফোন গরে, "ও আব্বাজান, আঁই বড় বিপদত ফরি গেলাম বই, আঁর গাড়ি নষ্ট অই গিয়ে গই, অথবা আঁরে দুষ্ট মানুষ অলে ধরি ফেলাইয়ে, আঁরে ডাকাতি গরিবাল্লাই চার।" শুধু এতটুকু হইয়ে দে, মুহাব্বতর বাপে গুজরি হাঁদি উঠি, এলাকার মানুষ বেগ্গুনরে সাথে লই, এনে অনর হাছে গিয়ে দে, আঁর ফুতরে ইক্কেনি উদ্ধার গরিবাল্লাই, অনরে উদ্ধার গরি লইয়ে, অনরে বিপদ মুক্ত গরি দিয়ে, অনর ভবিষ্যৎ ইয়ান উজ্জ্বল গরি দিয়ে। আঁরার বাপে গার রক্ত বিয়াগ্গিন ফানি গরি ফেলাইয়ে, নিজর জীবনল্লাই চিন্তা ন গরে, সব সময় হাঁদে, চোগর ফানি ছাড়ি দেয়। ফোয়ায় হদ্দে, আব্বুরে, অনে কিয়ল্লা এন গরি হাইনতে লাইগ্গন দে? ও সন্তান, আঁই তো মা বাপ হারাই ফেল্লি, আঁর মা বাপ কবরত গিয়ে গই। আজিয়া হষ্ট ফাইলো, দুঃখ ফাইলো, আঁর মা বাপ তো কবরর ভিতরত্তুন ন দেখের, আইয়েরে আঁরে হনো বাঁচাইতো ন ফারের। আঁই যদি তোঁয়ারে প্রতিষ্ঠিত গরি দিত ন ফারি দে অই, আঁই কবরত যঅনর ফরে আঁর ফোয়া যদি হষ্টত ফরি যাগই, আঁর ফোয়ারে তো হেল্প গরিত ন ফাইজ্জুম, সাহায্য গরিত ন ফাইজ্জুম। অ ফুত, ইক্কিনি দুনিয়ার জমিনত থাকিতে আঁর ফোয়ার ভবিষ্যৎ ইয়ান উজ্জ্বল গরি দিবাল্লাই, আঁর ফোয়া শাইন গরি জীবন যাপন কিভাবে গরিবো, ইয়ান লই ফিকির গরিদ্দে, চিন্তা গরিদ্দে, নিজল্লাই হাঁদিদ্দে ন, অ ফুত, তোঁয়ারার জীবনর হতা চিন্তা গরি হাঁদিদ্দে। ইবেরই কলিজার টুকরা বাপ, বড় গরি হঅ, সুবহানাল্লাহ। কেন নেককার ফুজ্জি অল আজিয়া, মরহুম মগফুর এজলাস মিয়া নেককার সন্তান রাখি গিয়ে দে। আজি এ ফুজ্জি অলে মা বাপর খবর লর, আত্মীয় স্বজনর হবর লর, দাদা দাদি, মুহাব্বতর চাচা চাচি, এন্ডিল্লা আত্মীয় স্বজন গিয়ে দে কবরর বাসিন্দা বইন্যে দে। অবু কবরবাসী অল আনন্দিত অইয়ে, ইতারা খুশি অই গিয়ে গই। হারন কিয়া, একজন মানুষ মারা যনর ফরে কবরর মাঝে টাকা ফইসা ন যাইবো, ধন সম্পদ ন যাইবো, অনর ফোঁয়ারে দুনিয়ার হনো উগ্গা মানুষও ন যাইবো। অনে হালি হাতে যাইবন গই দে অন্ধকার কবরর মাঝে। ও মুরব্বি বাফঅল, ইক্কিনি চিন্তা গরি চন। ও যুবক ভাইঅল, বিছানার মাঝে, বালিশর মাঝে মাথা রাকিয়েরে চিন্তা গরিবন। আঁই হাল্লাই বুলি হাঁদির, হাল্লাই বুলি ওয়েটিংঅত আছি। আঁর শরীরত্তুন রুহ বাইর অই গেল গই, হনো আপনজন তো দেহা ন যার। হালি আতে যন গই ফরিবো অন্ধকার কবরর মাঝে, কি জোয়াব দিয়ুম, কেন গরি বাইচ্চুম? ওই কবরর ভিতরে শক্ত দড়া আছে, অনরে ধরিবো, জিজ্ঞাসা গরিবো, সওয়াল গরিবো, প্রশ্ন গরিবো, অনত্তুন জোয়াব দিয়া ফরিবো, উত্তর দিয়া ফরিবো। দিত ন ফাইল্লে মারামারি শুরু অইবো দে ওই কবরর ভিতরে। দুনিয়ার মাঝে হষ্টত ফইল্লে আত্মীয় স্বজন অলে বাঁচাই লইত ফারে, কিন্তু কবরর ভিতরে যখন আজাব শুরু অইবো, দুনিয়ার হনো নেতারে কর্মীয়ে বাঁচাই ন ফারিবো, হনো কর্মীরে নেতায়ও বাঁচাই ন ফারিবো দে। আঁর দয়াল নবী কবরর হতা হইলি, কবরর আজাবর হতা হইলি, সাহাবায়ে কেরাম অলে হাঁডা কুরুন্নান ধর ফরাইয়ে দে। নবী রে, নবী, আঁরা তো ন দেখি, অনে দেখি দেখি হইতে লাইগ্গন দে, ইয়া রাসূলুল্লাহ, অনে তো আঁডি যন গই দি, এদ্দুরর মাঝে দেখন কবরর মাঝে কি চলের ন চলের। ও রসুল, আল্লায় অনরে এলমে গায়েব দান গইজ্জে, অনত্তুন এলমে গায়েবর হবর আছে। ও রসুল, অনে দেখতে লাইগ্গন দে হার কবরর মাঝে কি চলের। ও নবী, অনে বয়ান দিলি, আঁরা সাহাবায়ে কেরাম অলর চোগর সামনে ভাসি উডে দে, আঁরা মন্নানরে বুঝাই ন ফারি, আর বরদাস্ত গরি ন ফারি দি। অন্ধকার কবরর মাঝে হাইল্লাগা কিভাবে জীবন যাপন গইজ্জুম? সাহাবায়ে কেরাম যদি কবরর হতা হইলে হাঁদের দি অয়, ও দুনিয়ার মানুষ, আঁরাত্তুন কিভাবে হাঁদন ফরিবো? কবরর সামান জোগাড় গরো, ও মা খালা মা বইন, আখেরাতর সম্বল জোগাড় গরো, নামাজসান হেফাজত গরো, স্বামী থাকিলে স্বামীর সেবা গরো, যুবক ভাইঅল মা বাফর খেদমত গরো, ভাইয়র লই ভাইয়ে সম্পর্ক রাখিবা, মুহাব্বতর বইন অলর হক আদায় গরিবা। অনেক জাগা আছে দে, ভাইয়ে ভাইয়র লই ন মাতে, এনে ঈদর দিন, জুমার দিন নামাজ ফরিয়েরে মসজিদত্তুন বাইরিয়েরে যারগই দে, ছোড ভাইয়র লই, বড় ভাইয়র লই ডুঁয়া ডুঁয়া বাড়ি হার, কিন্তু ছোড ভাইয়ে বড় ভাইয়রে সালাম ন গরের, বড় ভাইয়ে ছোড ভাইয়রে ন মাতার, স্নেহ ন গরের। ও ভাইঅল, এন গরি কিয়ল্লা অহংকার আইস্যে, কিয়ল্লা দুনিয়াল্লাই ফাগল অই গিয়ন গই দে। এই দুনিয়া তো অনরে ধাক্কা মারিয়েরে মাটির নিচে ফাটাই দিবো দে ন না। হডে যাইবো জমিদারি, হডে যাইবো বাহাদুরি, হডে যাইবো অহংকার, হডে যাইবো ফখর, হডে যাইবো কিবর, বিয়াগ্গিন শেষ অইবো। কিন্তু আঁর অনর দুনিয়ার মাঝে হনো নাম নিশানা ন থাইবো। হুজুর, এতিন হষ্ট কিয়ল্লা গরির দে? এতল্লা আঁর মদিনার রসুল হদ্দে, উম্মত, হষ্ট যা গইত্তে লাইগ্গো, তোঁয়ার টাকা ফইসা ফুজ্জি অলে ভাগ বটোয়ারা গরি হাইবো, তোঁয়ার ফোঁয়ারে কবরত যাইবো দে, আজিয়া আঁর ভাই, আঁর মুহাম্মদ আসগর ভাই অলে, ইতারা কলিজার টুকরা ফরিবার অলে, আজিয়া টাকা ফইসা হরচ গরিয়েরে, গরু জবে গরি মানুষ অলরে হানা ফিনার ব্যবস্থা গইজ্জে দে, অনরারে মুহাব্বত গরিয়েরে, নবীর মাহফিলত আইবাল্লাই সুযোগ গরি দিয়ে, কোরআন হাদিসর হতা উনিবাল্লাই সুযোগ গরি দিয়ে দে। আজি আইস্যন দে, দরুদ শরীফ ফইত্তে লাইগ্গন দে, এই রকম নেক আমল এগিন অনর ফোঁয়ারে, আঁর ফোঁয়ারে অন্ধকার কবরত যাইবো দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. جس نے امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد صلی اللہ، لا الہ الا اللہ، حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد۔ আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। আঁই তারা খুশি অইয়েরে টিঁয়া দেদ্দে, ও ভাইয়া, 20 টিঁয়া, 500 টিঁয়া, টিঁয়া দেদ্দে। ও আল্লাহ, আল্লাহ, আল্লাহ এই মোহাব্বতরে কবুল গরক, বড় গরি হন না, আমিন। আর এক্কা ডঁর গরি হন না, আমিন, ও বা। اے ختم رسل، فخر امم، شاہ مدینہ، اے ختم رسل، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسل، فخر امم، شاہ مدینہ، اے ختم رسل، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلاۃ یا علیکم۔ ফাইবন অবা, বেগ্গুনে ফাইবন। নবীরে ধরি থাকন, নবীরে মোহাব্বত গরন, নবীর উসিলায় ফাইবন। এতল্লা বিশ্ববিখ্যাত আল্লাহর ওলি হযরতে ইব্রাহিম খাওয়াস রহমাতুল্লাহি তাআলা সফরত বাইরি আঁড়ি আঁড়ি যার। হদে কিছু দূর যনর ফরে একজন খ্রিস্টান রাহেব নাসরানি আঁর সামনে থিয়াইয়ে, হুজুর, ও মুসলমানর আলেম হযরত ইব্রাহিম খাওয়াস, অনরে আঁত্তুন বেশি মোহাব্বত লাগের, অনর ফোঁয়ার আঁই কিছুদিন থাকিত ফাইজ্জুম না? অনে আঁরে এক্কিনি কবুল গইল্লে, সুযোগগান দিলে, অনর ফোঁয়ারে হউ উগ্গো কদম মারিবাল্লাই মন চাদ্দে। এক্কা বড় গরি সুবহানাল্লাহ। হযরতে ইব্রাহিম খাওয়াসে হদ্দে, ঠিক আছে, ও নাসরানি রাহেব, আইত ফারিবা আঁর ফোঁয়ারে। দুনোজন একসাথে যার। কিছু দূর যনর ফরে দেহা যাদ্দে হুজুর আস্তে আস্তে গরি জংলার ভিতরে প্রবেশ গরের। ফিছনত্তুন ডাকিয়েরে জিজ্ঞাসা গরেদ্দে, হুজুর, রাস্তা দেহা যাদ্দে এইদিকে, অনে ইক্কা ন যাইয়েরে জংলার ভিতরে কিয়ল্লা ঢুইকতে লাইগ্গন? হযরত ইব্রাহিম খাওয়াসে হদ্দে, আঁই তুঁয়ার ফোঁয়ারে যাইদ্দে নয়, তুঁই হইতে লাইগ্গো দে, তুঁই তো আঁর ফোঁয়ারে আইবাল্লাই, আঁরে কিয়ল্লা রাস্তা দেহাই দিবা, আঁই যিক্কা যাইর তুঁয়াত্তুন ইক্কা আন ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর, ঠিক আছে, ঠিক আছে। এইভাবে হুজুর কদম মারের, ইবা ফিছনে ফিছনে যার। একদিন শেষ অইয়ে, হানা ফিনা নাই। 2 দিন গুজরান অইয়ে, হানা ফিনার হনো হতাবার্তা নাই। এইভাবে 3 দিন পর্যন্ত হানা ফিনা ন হার, কিন্তু নামাজর টাইম অইলে নামাজগান ফরের হযরত ইব্রাহিম খাওয়াসে। কোরআন শরীফ তেলাওয়াত গরের, জিকির আজকার গরের। এই নাসরানি রাহেব ইবার ফেডর চাম লই, ফিডর চাম লই বাজি যারগই, বরদাস্ত গরি ন ফারের ক্ষুধার তাড়না। কিরে, ইবা মুসলমানর আলেম, এই মুসলমানর অলি, ইবা হানা ফিনা ন হা কা? ইবার ফোঁয়ারে আইস্যি দে না হইত ফারি দে ইতারা কিভাবে জীবন যাপন গরে? আল্লাহর অলি অলত্তুন দুনিয়াবি হানা ফিনার চাইতে আল্লাহর এবাদত, আল্লাহর জিকির, আঁর নবীর দরুদ শরীফ বেশি মজা লাগে। বড় গরি হন সুবহানাল্লাহ। ঠিক না বেঠিক বা? 3 দিন গেইয়ে গই। কিছু হইতো ন ফারের, হিম্মত নাই, সাহস নাই। আল্লাহর অলির লইয়েরে ঠাস গরি হতা হইলে মতর যদি বদদোয়া দে একেবারে তো ধ্বংস। চতুর্থ দিন, এইভাবে পঞ্চম, ষষ্ঠ, সপ্তম, সাতখান দিন যখন গুজরি গিয়ে গই, এবার নাসরানি রাহেব ইব্রাহিম খাওয়াসরে হদ্দে, হুজুর, আঁই তো আর ভুকের কষ্ট সইজ্য গরিত ন ফারির। হুজুর, ইক্কিনে আঁরে হানার ব্যবস্থা গরি দন। ডানে বামে চাদ্দে হনো ঘরবাড়ি নাই, হনো মানুষও দেহা ন যার। ও রাহেব, আঁই তোঁয়ারে হানার ব্যবস্থা হত্তুন গরি দিয়ুম? হুজুর, ঘরবাড়ির দরহার নাই, মানুষজনরও দরহার নাই। আঁই জানি দে, অনরা মুসলমানর যেগুন অলি আছে, আলেম আছে, আল্লাহ ইতারারে হদিন রহমত দান গইজ্জে দে, পাওয়ার দিয়ে দে, ক্ষমতা দিয়ে দে, মানুষও তা ন ফরিবো, ঘরবাড়িও তা ন ফরিবো। ইতারা চাইলে মুহূর্তর ভিতরে আঁই নগণ্য মানুষরে হানার ব্যবস্থা গরি দিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। ইব্রাহিম হাওয়াস হদ্দে মনে মনে, ইবা তো মানুষ চালাক আছে, ইবা ঠার ফাইয়ে দে ন নয়া। আচ্ছা, ঠিক আছে, ও রাহেব, তোঁয়াত্তুন তইলে খিদে যহন বেশি আইস্যে, হানার ব্যবস্থা গরি দিয়া ফরেদ্দে না? জি হুজুর, আঁরে এক্কিনা হানার ব্যবস্থা গরি দন। হযরত ইব্রাহিম হাওয়াসে চোগর ফানি ছাড়ি দি আত দুনিয়ান তুইল্লি আল্লার দরবারর মাঝে ফরিয়াদ গরের, ও আল্লাহ, আঁর ইক্কা ন চাই, অনর হাবিবর উসিলায় সোনার মদিনা অনর বন্ধু আরাম গরেদ্দে, আঁর নুরুন নবীর উসিলায়, আঁই তো একজন নবীর গোলাম। ও আল্লাহ, আঁই তো নবীরে মুহাব্বত গরি, নবীরে ভালোবাসি। দয়াল নবীর উসিলায় আঁর ইজ্জত সম্মান রক্ষা গরন। একজন নসরানি রাহেব হানা ফিনার তালাশ গইজ্জে। ও আল্লাহ, আঁরে মুহূর্তর ভিতরে হানার ব্যবস্থা গরি দন। আঁর নবীর উসিলা ধরি আল্লার হাছে দোয়া গইত্তে দেরি, এনে আকাশত্তুন শাঁ শাঁ গরিয়েরে এক্কান দস্তরহানা জমিনর নিচর দিকে চলি আইয়ের। ইব্রাহিম হাওয়াস হদ্দে, ও রাহেব, আঁর পাশে আইয়ো চাই, উপরর দিকে নজর দঅ। হদ্দে, এক্কান দস্তরহানা দেহা যার নি? জি হুজুর, দেহা যার। ওই দস্তরহানা ইয়ান আস্তে আস্তে গরিয়েরে জংলার ভিতরে হুজুরর সামনে যহন চলি আইস্যে, দস্তরহানার মাঝে দেহা যার ভুনা গোস্ত আছে, এডে রুটিও আছে, খেজুরও আছে, মধুর চাইতে মিষ্টি পানিও দেহা যার, এই রকম শরবত দেহা যার। হযরত ইব্রাহিম হাওয়াস হদ্দে, রাহেব, তোঁয়াত্তুন খিদে বেশি লাইগ্যে দে ন না? বইয়ো চাই, তাড়াতাড়ি হানা শুরু গরো। হুজুর, আঁইও হাইয়ুম, অনত্তুনও তানাউল ফরমা ফরিবো। আচ্ছা, ঠিক আছে। ইব্রাহিম হাওয়াসও তানাউল ফরমাইয়্যে, ও রাহেব নসরানি ইবারও ফেট ভরি হাবাইয়্যে। এবার হদ্দে, হুজুর চলন। দুনোজন কদম মারি মারিয়েরে যারগই। আবার একদিন, দুই দিন, তিন দিন, চার দিন, পাঁচ দিন, ছয় দিন, সাত দিন গুজরি যারগই দে। হানা ফিনার হনো নাম নিঃশ্বাসও নাই। এবার রাহেব ইবা চিন্তাত ফরি গিয়ে গই। আঁই তো 7 দিন ফরে হানা খুঁজ্জিলাম। হযরত ইব্রাহিম হাওয়াসে আল্লার দরবারর মাঝে দোয়া গইজ্জে, আঁরে হানার ব্যবস্থা গরি দিয়ে। আঁই আবার কেন গরিয়েরে হানার হতা হইতাম, আঁত্তুন তো দিলে বাসনা গরের, আঁর বিবেকে আঁরে বাধা দের। ইবা হইবার আগে হযরত ইব্রাহিম হাওয়াসে ডাক দিয়ে, হারন কিয়া? সাধারণ মানুষর অন্তরর মাঝে কি গুজরের, অনর সদরর ভিতরে কি কল্পনা জল্পনা, দুনিয়ার হনো মানুষে ন জানিলেও আল্লার ওলি অলে ইয়ান জানি ফেলায় কাশফর মাধ্যমে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? কাশফর মাধ্যমে জানি ফেলায় আল্লার ওলি অলে। ইব্রাহিম হাওয়াসে হদ্দে, দেইক্কো নি, ইবা আবার চিন্তা গরেদ্দে আঁরে হানার হতা হইবার লাই। তো ইব্রাহিম হাওয়াসে ফিছনে ফিরিয়েরে ইবারে ডাইক্কে, ও নাসরানি রাহেব, 7 দিন আগে হানা ফিনার ব্যবস্থা আঁই গরি দিলাম, আজিয়া হানার ব্যবস্থা তোঁয়াত্তুন গরি দিয়া ফরিবো। তুঁই একজন খ্রিস্টান ধর্মর বড় পাদ্রী রাহেব হইতে লাইগ্যো তো না, তো তোঁয়াত্তুন এরকম কিছু পাওয়ার গুণ থা ফরিবো তো। হদ্দে, আজিয়া হানার ব্যবস্থা তুঁই গরি দঅ চাই। ডর আই গিয়ে ইবাত্তুন। হুজুর, হানার ব্যবস্থা আঁই গইত্তাম? হদ্দে জি। ইব্রাহিম হাওয়াসর হতা ইয়ান শুনন মাত্র ওই নাসরানি রাহেব ইবা হাতর মাঝে এক্কান লাকড়ি আছিল, গাছ আছিল, ইয়ান লইয়েরে সামনে গিয়ে, ধরি ধরিয়েরে ওষ্ঠ দুনো লাড়ি লাড়ি কি জানি হর, মুহূর্তর ভিতরে আসমানর ইক্কত্তুন এক্কান ন, দুইয়ান দস্তরখানা চলি আইস্যে। আগে আছিল দে এক্কান দস্তরখানা, এডে রুটি আছিল দে দুয়ো, ইয়ানর মাঝে চারগো দেহা যার, বিয়াগ্গিন ডাবল ডাবল। ইব্রাহিম হাওয়াসে চক্ষু বড় বড় গরি ফেলাইয়ে আল্লার দরবারর মাঝে টেলিফোন গরের, ও আল্লাহ, এক সপ্তা আগে আঁই ফরিয়াদ গইজ্জিলাম দে, আঁর দোয়া কবুল গরি অনে আঁরে এক্কান দস্তরখানার ব্যবস্থা গরি দিলান। উগ্গো নাসরানি রাহেব, ইবা তো কলমা ন ফরে, ইবা তো নবীরে মুহাব্বত ন গরে, একজন কাফের, ইবা যে দোয়া গইজ্জে, অনে ইবার দোয়া কি আল্লাহ কবুল গইজ্জন দে? অ খোদা, আঁত্তুন তো বুঝনত ন আইয়ের। ইব্রাহিম হাওয়াসে হাঁদের, এইদিকে নাসরানি রাহেব হদ্দে, হুজুর, হানার ব্যবস্থা অইয়ে, বইয়ন চাই, হানা শুরু গরন। ইব্রাহিম হাওয়াসে হদ্দে, আঁই হানা ন হাইয়ুম, আঁত্তুন হানা ফিনার দরকার নাই। ও রাহেব, তোঁয়াত্তুন খিদে বেশি আইস্যে বুলি হর, তুঁই হানা ফিনা শুরু গরি দঅ। ইব্রাহিম হাওয়াসর হতা শুনি ওই রাহেব ইবা দুঁরি দুঁরি আইস্যি, হুজুরর কদম মুবারক ধরি ফেলাইয়ে। হুজুর, অনে হানা হন, অনরে দুইয়ান বেশারত দিয়ুম, আঁই দুইয়ান সুসংবাদ দিয়ুম, অনে হাইলে এই দুইয়ান সুসংবাদ অনরে জানাইয়ুম দে। ইব্রাহিম হাওয়াসে হদ্দে, ন, আগে দুইয়ান সুসংবাদ আঁরে দিয়া ফরিবো, তারফরে হানা এগিন হাইয়ুম দে। এন হইয়ের ওই নাসরানি রাহেব ইবা হদ্দে, হুজুর, অনে মনে মনে চিন্তা গইত্তে লাইগ্গন দে, ইবা কিভাবে হানার ব্যবস্থা গরি দিলো? ইবা তো নবীর উম্মত নয়, ইবা তো মুসলমান নয়। এতাল্লা অনত্তুন শুবা লাগেদ্দে, সন্দেহ লাগেদ্দে। এই হানা ফিনা গিনর মাঝে সংকোচ আগিয়ে দি। হুজুর, অনে টেনশন ন গইজ্জন, আঁই হানার ব্যবস্থা কিভাবে গইজ্জি দে হইত্তারন নি? দুইয়ান সুসংবাদ দিয়ুম দে। এক নাম্বার সুসংবাদ হলো, অনে যখন দায়িত্ব আঁরে দি ফেলাইয়ন, আঁই উঅর মিক্কা যাই যাইয়েরে এনে জুবান লারি লারি আল্লারে হইয়ি দি, ও আল্লাহ, আঁই তো একজন কাফের, আঁত্তুন ঈমান নাই, আঁর জুবান দি হইলে ইয়ান অনর দরবারর মাঝে কবুল ন অইবো। কিন্তু আঁর ফুয়ারে যিবা আছে, ইবা তো অনর মকবুল ওলি হযরত ইব্রাহিম হাওয়াস, ইবার জুবানর মাঝে তাসির আছে, ইবার জুবানর মাঝে বরকত আছে। এমন মুতবর জুবান, ও আল্লাহ, আঁর উসিলা নয়, অনর ওলির উসিলায় ইক্কিনে আঁর ফরিয়াদরে কবুল গরন, আঁরে লজ্জিত ন গইজ্জন, ইক্কিনে হানার ব্যবস্থা গরি দিলে আঁই কলমা ফরি মুসলমান বনি যাইয়ুম। এন হতে দেরি, ও ইব্রাহিম হাওয়াস, অনর উসিলায় আল্লায় আঁরে দস্তরখানা দুনিয়ান দান গইজ্জে দে। এক নম্বর বেশারত হলো ইয়ান, আঁর গুণে ফাইয়ি দে ন, আঁর পাওয়ারে ফাইয়ি দে ন। অনর উসিলায় আল্লার দরবারর মাঝে দোয়া গইজ্জি দি, আল্লায় আঁরে দস্তরখানার ব্যবস্থা গরি দিয়ে। ও নাসরানি রাহেব, এক নম্বর সুসংবাদ ফাইলাম। দুই নম্বর সুসংবাদ কি? হুজুর, দুই নম্বর সুসংবাদ হলো, অনর হাত্তান টানি দন, অনর হাতর মাঝে হাত রাখিয়েরে আঁই কলমা ফরি মুসলমান বনি যাইয়ুম। ইয়ান দি কলমা ফইজ্জে, মুসলমান বনি গিয়ে। ইব্রাহিম হাওয়াসে হদ্দে, এবার বইয়ো, হানা ফিনা ফেট ভরিয়েরে হঅ। দুনোজনে হানা ফিনা হাই মক্কা শরীফর জমিনর মাঝে তশরিফ আইন্যে। আল্লার ঘর খানায়ে কাবা তাওয়াফ গরের। হযরত ইব্রাহিম হাওয়াসে জিজ্ঞাসা গরেদ্দে, ও রাহেব, এই ঘর ইয়ান অনে চিনন নি? হুজুর, হনদিন চোগে ন দেখি, ইয়ানেরই আল্লার ঘর খানায়ে কাবা। আঁই তো মুসলমান বনি গিয়ি, আল্লার ঘরত তাওয়াফ গইজ্জুম, হাজরে আসওয়াদর মাঝে চুমা হাইয়ুম, জমজম পান গইজ্জুম, মিনা মুজদালিফা যাইয়ুম, সাফা মারওয়া দৌড়াদৌড়ি গইজ্জুম। এইভাবে বিয়াগ্গিন চাইয়েরে আল্লার দরবারর মাঝে শুকরিয়া আদায় গইজ্জি। ও আল্লাহ, অনর ওলির লই যখন কিছুক্ষণ সময় দিত ফাইজ্জি, আল্লার ওলির উসিলায় আঁর দিলর দুনিয়া পরিবর্তন অই গিয়ই। আল্লাহ আঁরে ঈমানি দৌলত দান গইজ্জন দে। ও মুনিব, ইব্রাহিম হাওয়াসর সোহবত যদি ন ফাইতাম, ঈমানি দৌলত আঁর কফালর মাঝে ন আইসতো। এতাল্লা হইয়ুম দে, অনে যদি নবীরে মুহাব্বত গইজ্জন দি অই, আঁর দয়াল নবীর উসিলায় আল্লায় অনরে বরকত দান গরিবো। নবীরে যারা মুহাব্বত গরে, এই রকম ওলি অলর কদমত যখন যাইবন, আল্লার ওলি ইবা আঁর নবীর উসিলা লই আল্লার দরবারর মাঝে হইবো দে, আল্লাহ, ইবা আঁরে মুহাব্বত গরের, আঁত্তুন তো দেওয়ার মতো কিছু নাই। আঁই নূর নবীর গোলাম ন না? অনর মাহবুব নবীর উসিলায় আল্লায় কিনা আঁরে দান গরন না। আল্লার ওলি অলে নবীত্তুন চায়, আঁর নবী খোদাত্তুন চায়। এতাল্লাই হনো উগ্গো নবীর গোলাম খালি আতে হনদিন ফেরত ন যায়। নবীয়ে হদ্দে, إنما أنا قاسم والله يعطي। আল্লায় দান গরে, আঁই নবীয়ে বন্টন গরি। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। اللهم صل على مولانا محمد وعلى آل سيدنا. আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা, উম্মত আমার গুনাহগার। اللهم صل على مولانا محمد وعلى آل سيدنا. আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। আরো বড় আওয়াজে হন না আমিন। আল্লায় আঁর নবীর গোলাম অলরে দে নে নাকি ন দে? নবীর গোলাম অলরে আল্লায় ইজ্জত, সম্মান, বরকত, আজমত, কারামত দান গরে নাকি ন গরে? বেশি দূরে যা ফইত্তো ন। আঁর ফারুক আজমর খেলাফতকালে, আঁর ফারুক আজমর জামানার মাঝে এই পারস্যবাসী অলর লই জিহাদ চলেদ্দে, একদল সাহাবা, একদল মুসলমান ফাটাইয়ে দে মাদায়েনে কিসরার দিকে। তোঁয়ারা যঅ, এই কাফের অলরে পাকড়াও গরো। ওই মুসলমান দলর ভিতরে হদে তাদের সৈন্য সামন্তর যিবা আমির আছিল, ইবার নাম অইয়ে দে আঁর নবীর কলিজার টুকরা সাহাবী হযরতে সাআদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু। কমান্ডার আছিল হযরতে খালিদ ইবনে ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু। হদে চলো, কাফের তো বিয়াগ্গুন পলায়ন গরের, ইতারারে তাআক্কুব গরিবাল্লাই যখন পিছে পিছে ধাওয়া গইজ্জে, ইতারা বর্তমান যিয়ান ইরাকর নদী, দিজলা নদী আছে, ওই দিজলা নদী ইয়ান কাফের অলে অতিক্রম গইজ্জে। নদীর উপরে যিবা ব্রিজ আছিল, ব্রিজ ইবা ভাঁই দি ফেলাইয়ে। মুসলমান যাতে ফারাইত ন ফারে ফান, ধরিত ন ফারে ফান, এই কাফের অল আগে ভাগে ফারাই গিয়ে গই, ব্রিজ ভাঙি দিয়েরে, ইতারা চাই রইয়ে দূরত্তুন, এবার তোঁয়ারা কেন গরিয়েরে ফার অইবা? কাফের অলে ব্রিজ ভাঙি দি, এইদিকে মুসলমান দিজলা নদীর কিনারাত আইয়েরে থিয়াই। সৈন্য অল বিয়াগ্গুন চাই রইয়ে কমান্ডারর দিকে, আমিরর দিকে। ও সাআদ ইবনে আবি ওয়াক্কাস, হযরতে খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহুমা, আঁরা কিভাবে যাইয়ুম? ব্রিজ তো নাই। কাফের অলে ব্রিজ তো ভাঁই দি ফেলাইয়ে। হুজুর, আঁরা কেন গরি ফার অইতাম? সাআদ ইবনে আবি ওয়াক্কাস, খালিদ বিন ওয়ালিদ হদে, তোঁয়ারা টেনশন ন গইজ্জো, এন্তেজার গরো, ওয়েটিংঅত থাকো, আঁরা দুনোজনে কিনে সাগরর লই হতা হইয়ুম। বড় গরি হন সুবহানাল্লাহ। হুজুর, হার লই হতা হইবন দে? এই দিজলা নদীর লই হতা হইয়ুম দে আঁরা। হদে মানুষে নদীর লই হতা হইত ফারে? হদে আঁরা দয়াল নবীর গোলাম ন না? নবীর গোলাম অলে হামাহা নদীরে ডাক দিলে ওই নদীত্তুন নবীর গোলামর লই হতা হওয়া ফরিবো। এক্কা বড় গরি হন না, সুবহানাল্লাহ। হুজুর, তইলে সামনে আইয়ন। আঁর নবীর কলিজার টুকরা সাহাবী দুনোজন দিজলা নদীর কিনারাত আইয়েরে ওই নদীরে সম্বোধন গরিয়েরে হর, يا بحر, হে দরিয়া, إنك تجري بأمر الله تعالى. আঁরা জানি দে আল্লাহর হুকুমে অনে প্রবাহিত, জোয়ার ভাটা বিয়াগ্গিন তোঁয়ার ভিতরে চলেদ্দে আল্লাহর হুকুমে, ঠিক না বেঠিক বা? তইলে আঁরা দুনিয়ার হনো মানুষর হাঁছে যাইতাম নয়, তোঁয়ারে এক্কান অনুরোধ গইজ্জুম দে, فبحرمة محمد صلى الله عليه وسلم وبعدل عمر خليفة رسول الله صلى الله عليه وسلم. ও দিজলা নদীরে দয়াল নবীর উসিলায়, ফারুক আজমর উসিলায় আঁরারে এক্কেনে ফার অইবার ব্যবস্থা গরি দন। আঁরা সাগর ইয়ান কিভাবে অতিক্রম গইজ্জুম? কাফের অলে ব্রিজ ভাঙি দি ফেলাইয়ে, আঁরারে এক্কেনে দয়া গরন, আঁরা সাগর ফার অইবার ব্যবস্থা গরি দন। এন হইয়েরে ওই নদীরে যখন ডাক দিয়ে, সমস্ত সাহাবায়ে কেরাম বেগ্গুনে ফুছার লদ্দে, হুজুর, আঁরা কিভাবে অতিক্রম গইজ্জুম হন না? হদ্দে তোঁয়ারা উট লই, ঘুড়া লইয়েরে, এনে ফানির মাঝে নামি যগই, নামিবার সময় মাঝে তোঁয়ারা হইবা দে, নাস্তাইনু বিল্লাহ, আল্লাহত্তুন সাহায্য চাইর, ওয়া নাতাওয়াক্কালু আলাইহি, আল্লাহর উপর ভরসা রাখিলাম, হাসবুনাল্লাহ ওয়া নি'মাল ওয়াকিল, আল্লাহ আঁর লাই বুলি কাফি, যথেষ্ট, আঁর হোদা বেহতরিন কারসাজ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আল্লাহ পাক রব্বুল আলামিন সর্বময় ক্ষমতার মালিক, আল্লাহ আঁরারে হেফাজত গরিবো। এন হইয়েনে ফাআবারাল জাইশু বিখাইলিহি ওয়া জিমালিহি ওয়া রিহালিহি ইলাল মাদাইনি ওয়া লাম তাবতাল্লা হাওয়াফিরুহা। কিতাবর মধ্যে রেকর্ড আছে, হযরতে সাআদ ইবনে আবি ওয়াক্কাস, হযরতে খালিদ বিন ওয়ালিদ, ইতারা দুনোজন ওই দিজলা নদীর ফানির কিনারার মাঝে থিয়াইয়েরে হদ্দে, ও নবীর সাহাবায়ে কেরাম, টেনশন ন গইজ্জো, তোঁয়ারা ঘুড়া লইয়েরে ফানির মাঝে নামি যগই। কিতাবর মাঝে লেখেদ্দে, উট লই ঘুড়া লইয়েরে ইতারা ফানির মাঝে নাইম্মি। ও বুক, হদ্দে আঁরা ফানির ভিতরে ডুবি যাইয়ুম দূরর হতা। আঁরার যিবে ঘুড়া আছিল, উট আছিল, এনে দিজলা নদী অতিক্রম গইজ্জে দে, ওয়ালাম তাবতাল্লা হাওয়াফিরুহা, এক ফুটা ফানি পর্যন্ত আঁরার ঘুড়ার ঠেঙত পর্যন্ত ন বাজে। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া আর একটু মহব্বত লইয়েরে সালাতুন ইয়া। آکے آمدن فلک معراج انبیاء و اولیاء محتاج، সালাতুন ইয়া। তইলে আঁর নবীর উসিলায়, নবীর উসিলা দিয়েরে নবীর গুলাম অলে সাগররে যদি সম্বোধন গরিয়েরে হদ্দে অয়, ওই দরিয়া পর্যন্ত ইতারারে এক ফুটা ফানি শরীরর মাঝে টাচ ন ফান, এইভাবে সাগর ফার গরাই দিত ফারে নাকি ন ফারে? ইয়া ফার গরাই দিয়ে নাকি ন দে? দি। তইলে নবীর গোলাম বনো, নবীরে মহব্বত গরো। আল্লাহ হদ্দে কোরআন শরীফর ভিতরে, মান ইউতিইর রাসূলা ফাকাদ আতা আল্লাহ। যিবে নবীরে মাইন্যে, ইবে আঁই খোদারে মাইন্যে দে। নবীরে মানন মানে হারে মাইন্যে দে? খোদারে মাইন্যে দে। রসুলর এতাআত মানি আল্লাহর এতাআত গরন, রসুলর আনুগত্য গরন মানি আল্লাহর আনুগত্য গরন। হনো উগ্গো মানুষ যদি হদ্দে অয়, আঁই তো নবী ন মাইন্যুম, আঁই ডাইরেক্ট যাইয়ুম বুলি খোদা বরাবর, ইম্পসিবল, হনোদিন যাই ন ফারিবা। মসজিদ হইতে লাইগ্গো দে, মসজিদ ফাইয়্যন দে নবীর উসিলায়, নামাজ ফইত্তে লাইগ্গন দে, মেরাজ শরীফত্তুন নামাজ আইন্যে দে নবীর উসিলায়, নবী আনি দিয়ে দে, রোজা ফাইয়্যন দে নবীর উসিলায়, হাদিস ফাইয়্যন দে নবীর উসিলায়। খোদার খোদায়ে ইন বিয়াগ্গিন বানাইয়ে দে আল্লাহ পাক রব্বুল আলামিন আঁর দয়াল নবীর উসিলায়। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, নবী চিনন্নান দরকার আছে না নাকি নাই? আছে বা। নবীরে ফাইয়েরে আশেকে রসুল খুশি অইয়্যে। শুধু ইয়ান চিন্তা গরন চাই। অনর বয়স 80 বছর অইয়্যে, 90 বছর অইয়্যে, 100 বছর অইয়্যে, বৃদ্ধ গিয়ো গই, দাদা বইন্যে, নানা বইন্যে, আতিক্কা একজনে টেলিফোন গরি হদ্দে, অনর উগ্গো নাতি, জন্ম লাভ গইজ্যি, দুনিয়াত আইস্যি। এন্ডিল্যা নাতি অইয়্যে বুলি হইলি দাদায়ে, দাদিয়ে, নানায়ে, নানিয়ে খুশিয়ে চিয়ারত্তুন ফল মারি গিয়ে দে, 3 হাত ফইয্যন্ত উঅরে উডি গিয়ে গই। এক্কা বড় গরি সুবহানাল্লাহ। ও দুনিয়ার মানুষ রে, নাতি ফাইয়েরে খুশি অইলা। ও মা বাপ, সন্তান ফাইয়েরে খুশি অইলা। আল্লায় তো এত বড় নিয়ামত আঁরারে দান গইজ্যে দে, আঁর দয়াল নবীরে আঁরারে দান গইজ্যে। অনরে মরদ ফোয়া দিয়ে দে, ইয়ান অনরে এহসান গইজ্যে বুলি ন হয়। অনরে টিঁয়া ফইসা বেশি দিয়ে এহসান গইজ্যে বুলি ন হয়। আল্লায় আঁরারে এহসান গইজ্যে দে, لقد من الله على المؤمنين إذ بعث فيهم رسولا। ও বান্দা, তোঁয়ারারে বড় এহসান গইজ্যি দে, আঁই তোঁয়ারার মধ্যে আঁর দয়াল নবীরে ফাটাইয়্যি, যেই নবীর উম্মত বনিবার লাই আগর যুগর নবী অলে আল্লার দরবারর মাঝে দরখাস্ত, অ্যাপ্লিকেশন, দরখাস্ত মারি গিয়ে দে, অ্যাপ্লিকেশন পেশ গইজ্যে দে, ও মুনিব, আঁরারে নবী ন বানাই আখেরি জামানার নবীর উম্মত বানাইলি আঁরা বেশি বেশি খুশি অইতাম। ঈসা আলাইহিস সালামে হাইন্দে, আল্লার দরবারর মাঝে ফরিয়াদ কবুল অইয়্যে। ঈসা নবী এহনো ফইয্যন্ত আছে চতুর্থ আসমানর মাঝে। কিন্তু আঁর নবী যেদিন মেরাজ শরীফত গেইল, এদিন ঈসা আলাইহিস সালাম দ্বিতীয় আসমানর মাঝে চলি আইস্যিল। আল্লারে হইয়্যে দে, আল্লাহ, অনর মাহবুব নবী মেরাজ শরীফত আইয়্যে দে, অনে ইক্কিনি আঁরে সুযোগ দন, আঁই চতুর্থ আসমানত্তুন দ্বিতীয় আসমানত যাইয়ুম গই, ইক্কিনি বেড়াই আনিবার লাই, দয়াল নবীরে চাইবার লাই, দয়াল নবীর সুগন্ধি লাভ গরিবার লাই। এরপর থেকে ঈসা নবী চতুর্থ আসমানত গিয়ে গই, এহনো চতুর্থ আসমানত আছে। কিয়ামতর আগে আগে দুনিয়ার জমিনর মাঝে তশরিফ আনিবো। নবী বনিয়েরে নয়, আঁর নবীর উম্মত বনি, গোলাম বনিয়েরে শিক্ষা দিবো দে দুনিয়ার মানুষ অলরে। ইয়া, আঁই ঈসা নবী আল্লার হাছে অ্যাপ্লিকেশন মারছিলাম দে, ও খুদা, আঁরে ইক্কিনি আখেরি জামানার নবীর উম্মত বানাই দুনিয়ার মাঝে ফাটাইবা। দেইক্কোনি, আঁর খুদা আঁর ফরিয়াদ কবুল গইজ্যে, আখেরি জামানার নবী বনিবার সুযোগ দান গইজ্যে। ও দুনিয়ার মানুষ রে, আজিয়া রওজান মগদাই, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, ওয়াজর হতা হইলে, মিলাদ মাহফিলর হতা হইলে, আরামর বিছানা হারাম গরি দিয়ন দে। হারন অনেক সময় দেহা যায় একজন সাপুড়ে, ইবা যখন বিন বাজাইবো, ছোট বড় মাঝারি সাপ বিয়াগ্গুন গাতর ভিতরত্তুন চলি আইয়্যে, কিন্তু গাতর ভিতর উগ্গো ডুর আফ ফরিরে হইয়্যে দে, ও ডুর আফ, তুই কে ন যার? ডুর আফে হদ্দে, আঁর গদ্দানা মুটা অইলেও, আঁর শরীরর মাঝে গোস্ত বেশি থাকিলেও, আঁর ভিতরে বিষ নাই। সাপুড়ে বিন বাজাদ্দে, বাঁশি বাজাদ্দে, ইবা যদি আঁর হানর ভিতরে ঢুকাই দিলেও, আঁর হনো হাজ ন অইবো। হারন কি, আঁর ভিতরে বিষ নাই দে তাল্লাই। যার ভিতরে বিষ আছে, ওই সাপ ইবা গাতর ভিতরে থাকি ন ফারে। বাঁশির আওয়াজ শুনিয়েরে ইবা গর্ত ছাড়িয়েরে ওই সাপুড়ের হাছে চলি আইয়্যে। যার ভিতরে এশকে মুস্তফা থাইবো, আঁর নবীর ভালোবাসা থাইবো, মিলাদ মাহফিলর মাইকর আওয়াজ যখন শুনিবো, আর ঘরর মাঝে থাকি ন ফারিবো। বিবি রে, আঁরে পাঞ্জাবি আনি দো, আঁর জুতাগিন মুছি দো, আঁরে টুপি আনি দো। ও প্রাণের স্বামী, রাইতর 10টা 11টা বাজি যার গই, অনে হড়ে যাইবন দে? ও বিবি রে, আঁর প্রতিবেশী টাকা পয়সা খরচ গরিয়েরে মাহফিল ফরার দে, এডে দয়াল নবীর নাম ধরের দে না, ইবা এন উগ্গো নবী, যেই নবী দুনিয়ার জমিনর মাঝে তশরিফ আনিয়েরে সিজদাত ফরি গিয়ে দে, রব্বি হাবলি উম্মতি বুলি হইয়েরে হাইন্দে দে। মা আমেনা হদ্দে, আঁর ফুয়া ইবা দুনিয়ার জমিনত আইয়েরে উম্মত অলরে তালাশ গইজ্যে, উম্মত অলল্লা হাইন্দে, এহনো ফইয্যন্ত রওজা মুবারকর মাঝে হাঁদের। কিয়র কিয়র অই বিয়াগ্গুন ফর অই যাইবো গই। ও যুবক ভাইঅল, অনত্তুন বন্ধুর অভাব নাই। অনরে বন্ধু অলে ঘন্টার ফর ঘন্টা কল দের, অনরে তালাশ গরের। কিয়ল্লা হইত্তারন নি? অনর গার মাঝে কোট আছে, ওই কোটর ভিতরে আজারি নোট আছে। এতাল্লা অনরে বন্ধু অলে মুহাব্বত গরের দে। যেদিন মারা যাইবন, অনর বন্ধু ইবা বাইক চালাইয়েরে যাইবো দি, অনর কবরর পাশে থিয়াইয়েরে জিয়ারত ন গরিবো, 5খান মিনিট সময় দিবার লাই ন চাইবো। এন্ডিল্লা বন্ধু ফইয্যন্ত দূরে যাইবো, বিয়াগ্গুন ফর অই যাইবো গই। নবীরে মুহাব্বত গরিয়েরে আঁর আসগর ভাইও মসজিদর উডুনর মাঝে ভাই অলে, বইন অলে, বেগ্গুনে মাহফিল ফরাদ্দে মুরব্বি অলল্লাই, এডে যে মাহফিলর মাঝে আইস্যন দে, আঁর দয়াল নবী বেগ্গিন দেখের। হুজুর কেনে দেখের? আল্লায়ে নবীরে পাওয়ার দিয়ে, নবীরে ক্ষমতা দিয়ে, এতাল্লাই দেখের। হুজুর, আল্লায়ে এতিন ক্ষমতা কেনে দান গরিত ফারে? অ বাজি, হাতর মাঝে মোবাইল লইয়্যে দে, সামান্য বৈজ্ঞানিক অলে বানাইয়্যে দে। এই মোবাইল লইয়েরে চিটাং রওজানত্তুন ভিডিও কল দিলে দুবাইর জমিনর মাঝে দেহা যার, সৌদি আরবর জমিনর মাঝে দেহা যার। উগ্গো ছোট্ট মোবাইল, হনো তারও দেহা ন যার, হনো কানেকশন দেহা ন যার। এন্ডিল্লা তার ছাড়া এনে কল দিলে মতর কল ইবে ঢুকের, অডিও কলর মাঝে হতা বেগ্গিন উনা যার, ভিডিও কলর মাঝে চেয়ারা সুরত দেহা যার। আল্লার বন্দা অলে, বৈজ্ঞানিক অলে যদি এই রকম পাওয়ার রাখে, ক্ষমতা রাখে, দুনিয়ার মাঝে হন জাগাত কি চলের, ইন বেগ্গিন অনে ঘরত বই বইয়েরে চাইতে লাইগ্গন দে। আল্লাহ হদ্দে বন্দারে, ইন্নাল্লাহা আলা কুল্লি শাইইন কদির। আমি আল্লাহ সর্বময় ক্ষমতার মালিক, এমন শক্তিধর আল্লাহ। আঁই খুদা দয়াল নবীরে পাওয়ার দি, ক্ষমতা দি। ও আল্লাহ, হতিন ক্ষমতা দিয়ন? আল্লাহ হদ্দে কোরআন শরীফ খুলো, 27 নম্বর ফারা, ফাআউহা ইলা আবদিহি মা আউহা। বন্ধুরে আঁই দান গইজ্জি দে, ও আল্লাহ, হতিন দান গইজ্জন? আল্লাহ হদ্দে হনো সীমা নাই, আঁই এতিন দান গইজ্জি। এরফর আঁর খুদা ডাক মারি হদ্দে 5 নম্বর ফারা, ওয়া আল্লামাকা মা লাম তাকুন তালাম। বন্ধুরে বন্ধু, অনরে এলম দান গইজ্জি, অনত্তুন অজানা কিছু নাই। আল্লাহ হতিন এলম দান গইজ্জন দে? আল্লাহ হদ্দে হনো সীমা ন রাখি। এরফরে 30 নম্বর ফারা খুলো, আঁর খুদা হদ্দে ওয়া রাফা'না লাকা যিকরাক। ইয়া রাসূলুল্লাহ, ہم نے تمہارا ذکر اونچا کر دیا۔ বন্ধুরে, অনর জিকিররে বুলন্দ গরি দিলাম, অনর সম্মানরে উন্নীত গরি দিলাম, অনর মর্যাদাসমূহ উন্নীত গরি দিলাম। ও আল্লাহ, আঁরা বান্দা হিসেবে জানিবাল্লাই মন চাদ্দে, অনর হাবিবর সম্মান হদ্দুর দান গইজ্জন দে, ইক্কিনে আঁরারে সীমা ধরাই দন না। আল্লাহ হদ্দে বন্দারে, হনো সীমা নাই, সীমা নাই। কোরআন শরীফ খুলিয়েরে 3 নম্বর ফারা শুরু দি তেলাওয়াত গরি চ। আল্লায় হদ্দে না, তিলকার রুসুলু ফাদ্দলনা বা'দাহুম আলা বা'দ, মিনহুম মান কাল্লামাল্লাহ। এরফরে হদ্দে ওয়া রাফাআ বা'দাহুম দারাজাত। কিন্তু আঁর দয়াল নবীর রিফাত এমন ভাবে উন্নীত গইজ্জি দে, আঁর দয়াল নবীর এদ্দুর হনিকিয়ে যাই ন ফারে। এতাল্লাই নবীর সম্মান ইয়ান আঁরা সাধারণ মানুষ, আঁরার বিবেক দিয়েরে অনুধাবন গরি ন ফাইজ্জুম। হুজুর, আঁরা কেন গইজ্জুম দে? শুধু অনে হাঁদিবন দে আল্লার দরবারর মাঝে, আল্লাহ, অনে নবীবে কি বানাইয়ন দে, কি জাত বানাই দুনিয়ার জমিনর মাঝে ফাটাইয়ন দে। ইবা অনর হন্ডিল্লা বন্ধু, আঁরার বিবেকর মাঝে ন ধরের, আঁরার মাথায় ন বুঝের। ও আল্লাহ, ইক্কিনে দয়াল নবীর মুহাব্বত অন্তরর মাঝে ফিট গরি দঅ। নবী নবী বুলি হই দুনিয়াত্তুন যাইয়ুম বই, এই নবী বা কিয়ামতর ময়দানত আঁরা উম্মত অকলরে বাঁচাইবো দে, আঁরার পক্ষে সুপারিশ গরিবো দে। ওই কিয়ামতর ময়দানর মাঝে দেখিবন আঁর নবীর সম্মান। আল্লাহ হদ্দে 15 নম্বর ফারা, আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। ও দুনিয়ার মানুষ, আঁর হাবিবরে মাকামে মাহমুদ দান গইজ্জুম দে। যেই কিয়ামতর ময়দানত আঁরা কবরত্তুন উইট্টুম দে, শরীরর মাঝে হঁসুন ন থাইবো, ঠেঙর মাঝে স্যান্ডেল ন থাইবো, মাথার মাঝে টুপি ন থাইবো, বেগ্গুনে উলঙ্গ অবস্থায়, কুলফা অবস্থায় কিয়ামতর ময়দানর মাঝে উইট্টুম দে। 12 সূর্যর তাপ মাথার উপরে চলি আইবো। ওই কঠিন কিয়ামতর ময়দানে আল্লাহ হইবো দে, বন্ধুরে, আজি কিয়ামত ইবে গইজ্জি দি, এই হাশরর ময়দান সাজাইয়্যি দি, অনে বন্ধুর শান মান দেখাইবাল্লাই। ইয়া রাসূলুল্লাহ, অনে মাকামে মাহমুদর মাঝে চলি আইয়ন। সমস্ত সৃষ্টি জগতর মানুষ বেগ্গুনে দেখিবো, সমস্ত নবী অল নবীর উম্মত অলে দেখিবো। আল্লার দরবারর মাঝে হাঁদিবো দে, আল্লাহ, ইক্কিনি দয়াল নবীর হাঁছে যাইবাল্লাই আঁরারে সুযোগ গরি দন। সমস্ত নবী বেগ্গুন আঁর নবীর কদম মুবারকর মাঝে চলি আইবো। সমস্ত নবীর উম্মত অল আঁর নবীর ছায়া তলে চলি আইবো। আঁর দয়াল নবীরে দেখি বাদে কিয়ামতর ময়দানর মাঝে আঁর দয়াল নবী হাঁদের, ও মুনিব, আঁই কিছু ন চাই, কিছু ন চাই। দুনিয়ার জমিনত আঁই নবীল্লাই যারা ফরান দিয়ে, আঁই নবীরে যারা মুহাব্বত গইজ্যে, জশনে জুলুসল্লাই টিঁয়া ফইসা দিয়ে, ফতাকা তুলি দিয়ে, গেইটর ব্যবস্থা গরি দিয়ে, আলোকসজ্জা গইজ্যে, ডেকোরেট গইজ্যে, ইন বিয়াগ্গিনর ফিছনে এক্কান জিনিস ফাইয়্যি দে, ইবার সিনার মাঝে আঁই নবীর মুহাব্বত আছিল, আঁই নবীরে ভালোবাইস্যে, আঁই নবীরে মুহাব্বত গইজ্যে। ও দয়াল খোদা, আঁই কিছু ন চাই, কিছু ন চাই। আজিয়া কিয়ামতর ময়দানত আঁর উম্মত এগুনরে মাফ গরি দিয়া ফরিবো। উম্মত বেগ্গুনরে আঁই নবী বুকত বাজাই বাজাই মুহাব্বত গরি গরি 30,000 বছরর রাস্তা ফুলসেরাত অতিক্রম গরিয়েরে উম্মত বেগ্গুনরে জান্নাতর দুলা বানাই দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লা আঁরাত্তুন নবীরে মুহাব্বত গরনান দরকার আছে না নাকি নাই? আশেকে রসুল দেইক্কন নি অবা, ভরপুর অই গিয়ে গই। চেয়ার আরো থাকিলে আরো ব্যবস্থা গরি দন। আল্লাহর, আঁর নবীর উম্মত অল আইয়ের, আশেকে রসুল অল আইয়ের। আল্লাহ বেগ্গুনরে কবুল গরক, বড় গরি হন না, আমিন। সালাতুন ইয়া جشن آمد رسول، اللہ ہی اللہ، جشن آمد رسول، اللہ ہی اللہ، بی بی آمنہ کے پھول، اللہ ہی اللہ، بی بی آمنہ کے پھول، اللہ ہی اللہ، مرحبا یا۔ جب کہ سرکار تشریف لانے لگے، حور و غلماں بھی خوشیاں منانے لگے۔ ہر طرف نور کی روشنی چھا گئی، مصطفیٰ کیا ملے، زندگی مل گئی۔ اے حلیمہ تیری گود میں آ گئی، دونوں عالم کے رسول، اللہ ہی اللہ، دونوں عالم کے رسول، اللہ ہی اللہ، جشن آمد رسول، اللہ ہی اللہ، جشن آمد رسول، اللہ ہی اللہ، اللہ ہی اللہ، بولو، اللہ ہی اللہ، اللہ ہی اللہ، بولو، اللہ ہی اللہ، جشن آمد رسول، اللہ ہی اللہ، بی بی آمنہ کے پھول، اللہ ہی اللہ، صلوٰۃ یا علیکم۔ আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। আর এক্কা ডঁর গরি হন না আমিন। হাঁদের কবরর ভিতরে। আইবার সুযোগ নাই। يطلبون الرجوع إلى الدنيا। ও আল্লাহ, আর একবার দুনিয়া যাইবাল্লা সুযোগ গরি দন না। ও বন্দা, দুনিয়া যাইয়েরে কি গইত্তা? ليعملوا صالحا। ও আল্লাহ, নেক আমল গরিবাল্লাই, সৎ হাজ গরিবাল্লাই। আল্লাহ, কবরর ধরা যে এত শক্ত ধরা, এরকম কঠিন জায়গা, আল্লাহ আগে চিন্তা ন গরি, বুঝিবাল্লা চেষ্টা ন গরি। উজুর তানা হইলো, বিমুখ অই গেলাম বই। উজুর অলে ওয়াজ গইজ্যে, গলা ফাড়ি ফেলার, ইনকাল্লা আঁরাত্তুন দরকার। এন হইয়েরে আঁরা ফিছ দিয়েরে আই যাইতাম বই। ও আল্লাহ, ইক্কিন আর একবার সুযোগ দন। আল্লাহ হইবো দে, তুঁই যখন দুনিয়ার সফর শেষ গরিয়েরে অন্ধকার কবরর মাঝে চলি আইস্যো, মনে গইজ্জিলান দে কিয়ামত ফইজ্জন্ত এডে দুনিয়াত বাঁচি থাইবো না, 1000 বছর হায়াত থাইবো, মনে গইজ্জিলা দে না বন্দা? দুদিনর দুনিয়া। তাল্লা হদ্দে, دنیا کے مسافر، منزل تیری قبر ہے۔ এক্কা বড় গরি সুবহানাল্লাহ। دنیا کے مسافر، منزل تیری قبر ہے، طے کر رہا ہے جو تو، دو دن کا یہ سفر ہے۔ یا طے کر رہا ہے جو تو، তুঁই যিন অতিবাহিত গইত্তে লাইগ্যো হায়াত, বেশি লম্বা ন, دو دن کا یہ سفر ہے, ইন দুদিনর সফর। এতাল্লাই আল্লাহর বন্দা অল, ও মা খালা মা বইন অল, মওতর হতা স্মরণ গরিবন কদমে কদমে। মা খালা মা বইন অল, অনে খেয়াল গরি চন না, অনর চোগর সামনে অনর আম্মাজান ইন্তেকাল অইয়ে, অনর শাশুড়ি অনর চোগর সামনে ইন্তেকাল অইয়ে। হত দামি দামি রাজার রানী শাহজাদি মাইয়াফুয়া অল দুনিয়া ছাড়িয়েরে কবরত যারগই। ও মা, এক্কান বছর ফরে কবর ইবা খুলি যগই। মেডিয়া হাই ফেলাইয়ে, অহংকার গইত্তো দে শরীর ইয়ান মাটি বনি গিয়ে। শেকেলে সুরত ফইজ্জন্ত চিহ্ন নাই, ইবা হন আছিল দি, হন রাজার রানী আছিল দি, হন শাহেজাদি আছিল দি, ইয়ান ফইজ্জন্ত চিনা ন যার। ও দুনিয়ার মাইয়াফুয়া রে, এতাল্লাই অহংকার ন গরিয়েরে, ফখর ন গরিয়েরে, নিজে নিজে ছোড বনো গই। হাঁদিবা দে আল্লাহর দরবারর মাঝে, ও আল্লাহ, মা ফাতেমা যেন গরি জীবন যাপন গইজ্জে, আঁরারে এক্কিনি মা ফাতেমার মতো গরি জীবন যাপন গরিত ফারিবান তৌফিক দান গরো। এন হই হইয়েরে আল্লাহর দরবারর মাঝে ফরিয়াদ গরো গই, আল্লাহর হাছে দোয়া গরন গই। মা ফাতেমা এন উগ্গো জন্নাতি মহিলা আছিল দি, জন্নাতি কোটি কোটি মহিলাদের সর্দারনি আছিল দি। বেগানা দুনিয়ার হনো মানুষ অলে ন দেখে, কণ্ঠ ফইজ্জন্ত ন শুনে, হনোদিন ঘরত্তুন বাইর ন অয়। এইভাবে গরি জীবন যাপন গইজ্জে দে। আজিয়া আঁরার দেশর মাইয়াফুয়া অলে যদি মা ফাতেমার জীবনী ফলো গরদ্দি অয়, হনো মাইয়াফুয়া বেফরদা চলাফিরা গরি ন ফারিবো। মাইয়াফুয়া ইবা নেককার বনিলি আল্লায়ে নেককার সন্তান দান গরিবো। অনর ঘরর মাঝে এমন নেককার আওলাদ দিবো দে, অনর ঘর ইয়ানরে ফঁর গরি দিবো, অনর বংশরে আলোকিত গরি দিবো। গাউসে পাক হইতে লাইগ্গন দে, আঁর গাউসে পাক আব্দুল কাদের জিলানি, এরকম আল্লাহর ওলি অল আসমানত্তুন দুম্মুর গরি জমিনর মাঝে ফরি গিয়ে দে নয়, ইতারাত্তুন মা বাপ আছে, আঁর খাজা বাবাত্তুন মা বাপ আছে, আওলাদে রসুল হাফেজ কারি তৈয়ব শাহ রহমতুল্লাহ আলাই, ইবাত্তুন মা বাপ আছে, এরকম গাউসুল আজম মাইজভান্ডারি, ইবাত্তুন মা বাপ আছে, আঁরার কুতুবদিয়া মালেক শাহ বাজি, ইবাত্তুন মা বাপ আছে। উজুল্লে, আঁরাও তো মা বাপ, আঁরাত্তুন যেগুন সন্তান অইয়ে, এগুনরে যদি আঁরা ডাক মারিলে ব্যাঙর নান ফল মারে, ফছিম মিক্কা যাইতো হইলে ফুব মিক্কা যাগই, দইন মিক্কা যাইতো হইলে উত্তর মিক্কা যাগই। কিন্তু ইতারা কি আমল গইজ্জে দে, আল্লাহ পাক রব্বুল আলামিন নেককার সন্তান দান গইজ্জে। কিয়ল্লা হইত্তারনি? মা বাপে শরা শরীয়ত মানি চইল্যে, শরীয়তর আদব গইজ্জে, শরীয়তর খেলাফ হনোদিন হাজ ন গরে। আল্লাহ রাজি অইয়্যে, আর মদিনার রসুলে নেগাহে করম দি চাই, আল্লাহরে হই দিয়ে দে, আল্লাহ, আঁই নবীর ইসলামরে জিন্দা রাখিবাল্লাই, আঁই নবীর সুন্নতরে জীবিত গরিবাল্লাই, এই ঘর ইয়ানর মাঝে উগ্গো আঁর উম্মত দান গরন, যিবে খাঁটি উম্মত বনিবো, আঁই নবীর গুলাম বনিবো, ওলি বনিবো, ইবে গোটা সমাজরে ফঁর গরিবো, দুনিয়ার জমিনর মাঝে নবীর মুহাব্বত হারে হয়, মানুষ অলরে শিক্ষা দিবো। ইতারা রাস্তা ন চিনিবো দে, হন রাস্তা দি গেলে মদিনা শরীফ যাইত ফাইজ্জুম, নবীর হাছে যাইত ফাইজ্জুম। আঁই নবীর কদমত আইবাল্লাই আহলে সুন্নত ওয়াল জামাতর যিবে সঠিক রাস্তা আছে, ওই মদিনার রাস্তাও ধরাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? ও আল্লাহ, যে মদিনা দুনিয়া সৃষ্টির মূল, সে মদিনায় না গেলে হজ হয় না কবুল। সে মদিনা দেখার লাগি আমি হলাম দিওয়ানা, সে মদিনা দেখার লাগি আমরা হলাম দিওয়ানা। কবে আমি হাজির হব নূর নবীজির নূর মদিনা, ও জান মদিনা, ও প্রাণ মদিনা, আমারই শূন্য মনে একটি আশা জাগে আল্লাহ, ও আল্লাহ জাগে আল্লাহ, কবে আমি হাজির হব নূর নবীজির নূর মদিনা, ও জান মদিনা, ও প্রাণ মদিনা। সালাতুন ইয়া। তইলে কবরত যাইয়ুম বুঝি, দুনিয়ার বন্ধু বান্ধব বেয়াগ্গুন ফরাই যারগই। হনে গিয়ে হবর ন লর, মা খালা মা বইনল, অনর ফোঁয়ারে হনিকিয়া কবরত ন যাইবো। মুরব্বি বাফঅল, হনিকিয়ার সাথে যাইতো নয়। ও যুবক ভাইঅল, চার দোয়ানর বন্ধু ন যাইবো, অনর হনো আফনজন ন যাইবো। হাইল্লাগা ফরি থাইক্কুম দে, ওই কবরর মাঝে আঁরে অনরে চাইবার লাই মুনকার নকির ফেরেশতার হাত ধরি হইবো দে, ও মুনকার নকির ফেরেশতা, আঁর উম্মত ইবা ডরার, ইবাত্তুন সওয়াল ন গইজ্জো। আঁই নবীয়ে হই দিদ্দে, ইবা আঁর খাঁটি গোলাম। বড় গরি হঅ, সুবহানাল্লাহ। নবী আঁরারে ফরিচয় দিবার লাই, আঁরারে রিসিভ গরিবার লাই, আঁরার কবরর মাঝে তশরিফ আনিবো। নবীরে চিনো, সাহাবায়ে কেরাম অলে চিন্নি, আঁর নবীরে এইভাবে মাইন্নি। আজিয়া অনে হইতে লাইগ্গুন হুজুর, আঁরা যে মাহফিলর মাঝে বসি, তইলে নবীয়ে দেখের, আল্লায়ে নবীরে পাওয়ার দিয়ে, ক্ষমতা দিয়ে, আঁর দয়াল নবী এক জাগাত বইয়েরে খোদার খোদাই বিয়াগ্গিন দেখে। ও বুক, আঁর নবী শুধু চক্ষু মুবারক দিয়েরে সামনে দেখে দে নয়, আঁর দয়াল নবী পিছনেও দেখে, আঁর নবী আসমানর উপরেও দেখে, জমিনর নিচে কি চলের ইনও দেখে, আঁর নবী চেতনত দেখে, আঁর দয়াল নবী ঘুমত দেখে। এতাল্লা আঁরা সাধারণ উম্মত, আঁরা অজু বানাইয়েরে ঘুম গেলে অজু ভাঁঙি যাগই। আঁর দয়াল নবী ঘুম গেলে দয়াল নবীর অজু ন ভাঁঙে। তার কারণ হলো আঁরা ঘুম গেলে আঁরার চোখও ঘুম যায়, কলবও ঘুম যায়। আঁর দয়াল নবীর চক্ষু মুবারক বন্ধ গইল্লেও আঁর দয়াল নবীর কলব মুবারক জাগ্রত থাকে। এতাল্লাই নবীয়ে ঘুম গেলেও নবীর অজু ন ভাঁঙে। কেন হইতে লাইগ্গো দে নবী ইবা তোঁয়ার মতো? আঁর নবী হনোদিন তোঁয়ার মতো অই ন ফারে। আল্লায়ে নবীর মতো কিছু ন বানায়। আঁর দয়াল নবী ইবা বেমেসাল নবী। এতাল্লাই নবীরে যারা চিন্নি, আঁর নবীর উগ্গো সাহাবী আছিল দি, হযরতে উতবা বিন ফরকত সালামি রাদিয়াল্লাহু তাআলা আনহু, ইবা আঁর নবীর সাহাবী, ইবাত্তুন বিবি আছিল দে, চারগু বিবি আছিল। হযরতে উতবা বিন ফরকত সালামি ঘরত যখন আইসতো, বিবি অলে জিজ্ঞাসা গইত্তো দে, ও স্বামী রে, অনর ঢাকর মাঝে বইলে অনর শরীরত্তুন বু বু গরি খুশবু আইয়ে, অনর শরীরত্তুন সুগন্ধি আইয়ে। ও বিবি, ও মুহাব্বতর স্ত্রী অল, আঁর শরীরত্তুন খুশবু আইয়ের দে, সুগন্ধি আইয়ের দে, আঁই তো আতর খুশবু ব্যবহার ন গরি, তোঁয়ারা চোগে দেইক্কো দে ন না, অল্প গরি হাতর মাঝে তেল লইয়েরে, তেলগিন মাথার মধ্যে দি, আর অল্প গরি তেল লইয়েরে দাড়ির মাঝে মালিশ গরি। ও মুহাব্বতর স্বামী, আঁরা তো বড় চিন্তাত ফরি গেলাম বই। আঁর স্বামীয়ে তো দামি দামি হনো আতর খুশবু ব্যবহার ন গরের, আঁরারে আনি দের, আঁরা ঘরর ভিতরে ব্যবহার গরির। আঁর স্বামীর হাছে আঁরা চাইরো বিবি যদি একসাথে সুগন্ধি লাগাইয়েরে আঁর স্বামীর ঢাকর মাঝে বইয়ে দি অয়, আঁরা চাইরো জনর শরীরত্তুন যেই সুগন্ধি বাইর অইতো, আঁর স্বামীয়ে আতর খুশবু শরীরর মাঝে ন লাগানোর ফরেও আঁর স্বামীর শরীরদি ইয়াত্তুন বড় বেশি বেশি সুগন্ধি বাইর অইতো। এবার মুহাব্বতর স্ত্রীগণ বিয়াগ্গুনে সল্লা ফরামর্শ গরের, আজিয়া রাতিয়া যখন এশার নামাজ ফরিয়েরে আঁর স্বামী আঁরার ঘরর মাঝে তশরিফ আনিবো, আঁরা চাইরো বিবি আঁর স্বামীত্তুন এক্কান প্রশ্ন গইজ্জুম, সওয়াল গইজ্জুম, ও মুহাব্বতর স্বামী, এই সুগন্ধি কিয়াল্লা বাইর অর দে অনর শরীরত্তুন, ইয়ান হওয়া ফরিবো। এনে চাইরো বিবি একত্রিত অইয়্যে। হযরত উতবা বিন ফরকত সালামি, আঁর দয়াল নবীর কলিজার টুকরা সাহাবী, ঘরর ভিতরে যখন প্রবেশ গইজ্জে, মুহাব্বতর বিবি অলে জিজ্ঞাসা গরের দে, ও স্বামী রে, অনর শরীরত্তুন কিয়াল্লা সুগন্ধি বাইর অর দে? হযরত উতবা বিন ফরকত সালামি জুয়াব দের দে, ও বিবি অল, ইয়ান মনে ন গইজ্জো, বাজারত্তুন, মার্কেটত্তুন তোঁয়ারার লাই 2 নম্বর আতর ইবা আনির, আঁই 1 নম্বরগু ব্যবহার গরির, ইয়ান মনে ন গইজ্জো। আঁই তোঁয়ারারে ন ঠকাই, আঁই তোঁয়ারার লই এরকম 2 নম্বরি হাজ ন গরি, আঁই তোঁয়ারারে 1 নম্বর যিবা সুগন্ধি আছে, আতর আছে, ইবা মার্কেটত্তুন কিনি আনি দিয়ি দি। ও স্বামী রে, অনর শরীরত্তুন কিয়াল্লা সুগন্ধি বাইর অর দে? ও বিবি, ভালা গরি ফুনো, আঁই যঁত্তে ছুডো আছিলাম, আঁর গার মাঝে হদিন অ্যালার্জি বাইর অইয়্যে, এইরকম হদিন চুলকানি বাইর অইয়্যে, আঁর মা বাফে হাঁদের, অনেক ডাক্তার উজা বৈদ্য দেখাইয়্যি, হনিকিয়া সুস্থ গরি ন ফারে। এলাকার কিছু মুরব্বি অলে আঁর আব্বাজানরে ফরামর্শ দিয়ে দে, ও নবীর উম্মত, এক্কেরে নবীর কদমর মাঝে লই যঅ। আঁর দয়াল নবী দোয়া গরি দিলে অনর ফোয়ার অসুক্কান ভালা অই যাইবো গই। আঁরে দয়াল নবীর সামনে লই গিয়ে, আঁর নবী আঁরে দেখিয়েরে হদ্দে, এক্কেনে বইয়ো চাই। আঁই বইলাম, আঁরে হদ্দে জুব্বা খুলো, তোঁয়ার পাঞ্জাবি খুলো। আঁরে জুব্বা খুইলতে হই, আঁই জুব্বা ইবা যখন খুলিলাম, শরীরর মাঝে আগাগোড়া এরকম অ্যালার্জি দেহা যার, চুলকানি দেহা যার। আঁর দয়াল নবী নুরানি হাত মুবারক দিয়েরে আঁর শরীরর মাঝে মালিশ গরি দিয়ে, দয়াল নবীর হাত মুবারক বাইজতে দেরি, আঁর শরীরত্তুন বিয়ারাম ভালা অইতে দেরি নাই। এনে শরীরত্তুন বিয়ারাম গিয়ে গই, আঁর নুরুন নবীর হাত যেন্দি যেন্দি বাইজ্জে, এন্দি এন্দি সুগন্ধি বাইর অর। ও দুনিয়ার মানুষ, আঁর খোদা নবীরে হত পাওয়ার দিয়ে, ক্ষমতা দিয়ে, নবীর হাতত্তুন ফইজ্জন্ত সুগন্ধি বাইর অদে, নবীয়ে যিয়ান ধরে, ইয়ান ফইজ্জন্ত সুগন্ধিময় অই যাগই। নবীয়ে যেন্দি আঁডি যাগই, এন্দি ফইজ্জন্ত মানুষ অলে ঠার ফায়। এতাল্লাই হিজরতর রাতিয়া আঁর সিদ্দিক আকবর হদ্দে, ও নবী, অনে কদম মারি মারি ন যাইয়ন, অনর কদম মুবারক দেখিলে কাফের অলে ঠার ফাইবো, অনর কদম মুবারকত্তুন সুগন্ধি বাইর অয়। ইয়া রাসূলুল্লাহ, অনে আঁই সিদ্দিক আকবরর হাঁদর উঅরে উডি যন গই। কিতাবর মধ্যে রেকর্ড আছে, আঁর সিদ্দিক আকবর আঁর দয়াল নবীরে হাঁদর উঅরে লই ফেলাইয়ে, লই যাইতে লই যাইতে 1 মাইল ন, 2 মাইল ন, 11 মাইল ফইজ্জন্ত রাস্তা অতিক্রম গরি ওই গারে সুরর ভিতরে লই গিয়ে দে, গর্তর ভিতরে লই গিয়ে দে। ইয়া রাসূলুল্লাহ, আঁই গর্তর মধ্যে আগে প্রবেশ গইজ্জুম, এরফরে পরিষ্কার গরিয়েরে অনরে ডাক দিলে অনে গর্তর ভিতরে ঢুকিবন দে। আঁর সিদ্দিক আকবরে ঠার ফাইয়ে দে, আঁর দয়াল নবীর কদম মুবারকত্তুন সুগন্ধি বাইর অইলে কাফের অলে ধরি ফেলাইবো, কাফের অলে ঠার ফাইবো। আঁর নবীরে সাহাবায়ে কেরাম অলে চিন্নি। হযরতে উতবা বিন ফরকত সালামি হদ্দে, ও বিবি, আঁর শরীরর মাঝে আঁর দয়াল নবীর হাত বাইজ্জে দে, আঁই হনো দুনিয়ার সুগন্ধি ন লাগাই, হনো আতর খুশবু ন মাখি, আঁর দয়াল নবীর হাত বাইজ্জিল দে, সেদিন থেকে আঁর শরীরত্তুন এইভাবে সুগন্ধি বাইর অই থাকে দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। جب بھی میں نے سنائی نعت نبی، سن ہو گیا نجدی سنتے ہی، سنی نے سنا سن کر یہ کہا، سبحان اللہ، سبحان اللہ، اے نام محمد صلی علی، سبحان اللہ، سبحان اللہ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ۔ ہے قول خدائی جن و بشر، انا اعطیناک الکوثر۔ رب نے جو دیا کثرت سے دیا، رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ۔ اے نام محمد صلی علی، سبحان اللہ، سبحان اللہ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। আরো ডঁর গরি হন না আমিন। ও বাজি অল, যিবা আল্লাহরে মুহাব্বত গরিবো, রসুলরে মুহাব্বত গরিবো, আল্লাহ এবং রসুলর হতা মানি চলিবো, ইবা হনোদিন দুনিয়ার জমিনর মাঝে অফরাধ গরিত ফাইত্তো নয়, মা বাফরে হষ্ট দিত ফাইত্তো নয়। আঁরা এন এক্কান সমাজর মাঝে চলি আইস্যি দে, আজিয়া অনেক জাগার মাঝে মা বাফর দিকে চোগরে লাল লাল গরি চার, মা বাফরে ধমক দের, মা বাফরে ঘরত্তুন বাইর গরি দের। ও ফুজ্জি অল, মা বাফ বড় নিয়ামত, বড় সম্পদ। এতাল্লাই মা বাফত্তুন দোয়া লইবন, মা বাফত্তুন দোয়া লই ঘরত্তুন বাইর অইলি, খালত বিলত গেলি, বিদেশর জমিনত গেলে, মা বাফর দোয়া যদি থাকে, কদমে কদমে বরকত দান গরিবো, আল্লায় হায়াত ইয়ানরে বৃদ্ধি গরি দিবো। এতাল্লাই মা বাফরে ন হাঁদাইবন। হুজুর, আঁত্তুন তো টিঁয়া ফইসা বেশি নাই, টিঁয়া ফইসা বেশি ন থাইলেও টিনর বেড়া দিয়েরে ঘর বাইন্ধন দে, সারাদিন ফরিশ্রম গরি 800 টিঁয়া হামাইয়ন, এত্তুন 700 টিঁয়া দি মাছ তরকারি লই চাউলর ব্যবস্থা গরি, আর 100 টিঁয়া লই মা বাফল্লাই ফানসুফুরি কিনিয়েরে যহন ঘরত আইবন, গাড়ার গান্দিত আইয়েরে ডাক দিবন দে, ও মা বাফ, মা বাফ। এত মধুর শব্দ, মা বুলি হই ডাকিত ফারিলে, বাফ বুলি হই ডাকিত ফারিলে, সারা দিনর হষ্ট বিয়াগ্গিন মুহূর্তর ভিতরে মুছি যাগই। যার ঘরর ভিতরে মা বাফ নাই, ইবা জানে দে, আজিয়া দিল্লান হত ছোড গিয়ই, মন্নান ছোড গিয়ই। মাহফিল শেষ গরি ঘরর দুয়ারর মাঝে থিয়াই থিয়াই হাঁদে, ও আল্লাহ, হারে ডাইক্কুম দে দরজা খুলি দিবাল্লাই। মা বুলি হই ডাকিত ন ফারির, কলিজার টুকরা বাফরে ডাকিত ন ফারির। আজিয়া মা বাফে ভিডা বাড়ি বিয়াগ্গিন গছাই দি, গাছ গুছালা গছাই দিয়েরে মা বাফ অন্ধকার কবরর মাঝে শুই রইয়ে দে। ও যুবক ভাইঅল, রাইতর 3টা বাজে ঘুম ভাঙি গেল গই। অনত্তুন কেনে হাতর মাঝে বিড়ি সিগারেট লইতো মনে হর। রাইতর 3টা বাজে ঘুম ভাঙিলে ঘরত্তুন বাইর অইয়েরে কেনে গুনার হাজ গরিবাল্লাই মন চার, চুরি ডাহাতি গরিবাল্লাই কেনে মন চার। অনত্তুন রাইতর 3টা বাজে যহন ঘুম ভাঙি গিয়ে, অনল্লাই উচিত অইয়ে দে অজু কালাম বানাই, জায়নামাজর মাঝে বই, হাঁদি হাঁদিয়েরে তাহাজ্জুদর নামাজ ফড়ি আল্লারে হইবন দে, আল্লাহ, আজি আঁই দুনিয়ার জমিনত আছি, মা বাফে বাঁধি দিয়েরে ঘর ইয়ানর মাঝে বসবাস গরির। আজি আঁর মা হড়ে গিয়ে গই, আঁর বাফ হড়ে গিয়ে গই, মা বাফ দুনোজন অন্ধকার কবরর মাঝে শুই রইয়ে দে। ও মুনিব রে, ওই কবরর ভিতরত্তুন হল্লা টানি টানি চাই রই। আঁরে ডাকের ফান ফান লাগে দে, ও ফুত বুলি হই ডাকে দে। এন্ডিল্লা মধুর সুরে দুনিয়ার মাঝে হনকিয়া ন ডাকিবো। এতাল্লাই মা বাফে ডাকে দে, ও ফুত বুলি হই ফুসার লইবো, হানা ফিনা হাইয়ন্নি, ইক্কিনি ফ্রেশ অইয়েরে আইয়ো, আঁই মায়ে হানার পরিবেশন গরি দিয়ুম। ও ফুত, ইক্কিনি ফেট ভরি হানা হ। অনে ফেট ভরি হানা হাইলি মা বাফর দিল্লান খুশি অই যাগই। আঁরার শরীরান সুস্থ থাকিলি আঁরার মা বাফ খুশি অই যাগই। মা বাফে আল্লার হাছে দোয়া গরে দে, ও আল্লাহ, আঁর ফুজ্জি অলর জীবনরে শাইন গরিয়েরে চলিত ফারান ব্যবস্থা গরি দঅ। এন হইয়েরে দোয়া গরে দে, এগুন অইয়ে দে মা বাফ। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامان اوست، بہر بر در گوشۂ دامان اوست۔ صلوٰۃ یا علیکم۔ মাথার তালু থেকে পায়ের তালু পর্যন্ত শরীরর মাঝে এক আঙ্গুল পর্যন্ত জাগা বাকি নাই, মা বাফে চুমা ন হাদে। ছোড আছিলাম দে, ও আল্লাহ, জন্নাতর খুশবু আইয়ের দে আঁর সন্তানর শরীরত্তুন, এন হইয়েরে মাথার তালুর মাঝে চুমা হার, কোয়ালর মাঝে চুমা দি, ফেডর মাঝে চুমা দিয়ে, ঠেঙর তালুর মাঝে চুমা দেদ্দে। ও মা বাফ, এন গরি কেনে আদর গইজ্জন দে, মুহাব্বত গইজ্জন দে, পড়ালেখা গরাইয়ে, এনে মাদ্রাসাত্তুন আইয়েরে হেফজহানাত ফরেদ্দে, নুরানি মাদ্রাসাত ফরেদ্দে। এন্ডিল্লা আঁরা ছুডো হালে মাদ্রাসাত্তুন আইয়েরে হানা ফিনা হাই যাইবার টাইমর মাঝে ফিছনত্তুন আঁরারে বাফে ডাক দিয়ে দে, "ও ফুত, ভাত হাইয়ো নি?" "ও আব্বাজান, হাইয়ি।" "ও ফুত, হেফজহানাত যার গই দে না?" "জি আব্বাজান, মাদ্রাসাত যার গই দে।" "ও ফুত, হাঁছা আইয়ো না চাই।" এন হইয়েরে আঁরার বাফে ফকেটত্তুন বাইর গরি হরচ গরিবাল্লা 200 টিঁয়া দিয়ে দে। এই টিঁয়া এগুন ফাইয়েরে আত্তানি আসমান লব ফাইয়ে ফান খুশি অইলাম। কদম মারি মারি যাইর গই। ঘাডার কান্দি যাইতে মুহাব্বতর মা ডাক দি, "ও ফুত, এক্কিনি হাঁছা আইয়ো চাই।" মায়ে ফুছার লদ্দে, "বা, অনরে অনর কলিজার টুকরা আব্বাজানে কি দিয়ে দে?" "ও মা, আঁর বাবা আঁরে হরচ গরিবাল্লাই 200 টিঁয়া দি।" "ও ফুত, আঁই তোঁয়াল্লাইও কিছু টিঁয়া রাখি দি" বুলি হই গামছার কুনার মাঝে গিট্টা মারি রাখিল দি। এনে গিট্টা ইবা খুলিয়েরে 100 টিঁয়া বাইর গরিয়েরে আঁরার হাতর মাঝে দিয়ে দে। ও মারে মা, আঁর বাফে টিঁয়া হামার, আঁর বাফে আঁরে টিঁয়া দি। অনে টিঁয়া হামাইবাল্লা হনো মিক্কা ন যন, অনে আঁরে টিঁয়া হত্তুন দিয়ন দে? ও ফুত, আঁই মুরগি ফালি দে, হাঁস ফালি দে, মুরগিয়ে ডিম দিয়ে দে, হাঁসে ডিম দিয়ে দে, ওই ডিম এগুন বেচিয়েরে টিঁয়া ফইসা নষ্ট ন গরি, হরচ ন গরি, আঁই হেফাজত গরি রাখি দি দে। আঁর ফোয়া মাদ্রাসাত্তুন আইবো, আঁর ফোয়ার হাতর মাঝে হরচ গরিবাল্লাই টিঁয়া এগুন দিতাম। ও মা, এন গরি হষ্ট গরি হরচর টিঁয়া দি, সুন্দর সুন্দর পাঞ্জাবি সিলাই দিয়েরে মাদ্রাসার মাঝে কিয়ল্লা ভর্তি গরাই দিয়ন দে? ও ফুজ্জি অল, তোঁয়ারারে পড়ালেখা গরাইদ্দি, হামানি হাইবার আশায় নয়। ও মা বাপ, কি আশা? আঁরা মা বাপ দুনোজন যেদিন দুনিয়াত্তুন যাইয়ুম বই, কবরর মাঝে শুই থাইক্কুম। ও ফুত, তোঁয়ারে আলেম বানাইয়ি দি, তুঁই তো নামাজ ফইত্তে গেলে আঁই মা বাফর হতা মনত ফরিবো। মা বাফর চেয়ারা দুনিয়ার চোগর মাঝে ভাসি উঠিবো। হাঁদি হাঁদি দোয়া গরিবা দে, মা বাফর লই জিয়ারত গরিবাল্লাই, সাক্ষাৎ গরিবাল্লাই কবরস্থানত যাইবা দে। ও ফুত, আঁরা মা বাফর কবরর ডাহত তিয়াই তিয়াই তুঁই যখন জিয়ারত গরিবা, আঁরারে ন দেখিলেও দয়াল নবীয়ে হইয়ে দে মুর্দা অলে কবরর ভিতরত্তুন দেখে। আঁরা মা বাফে চাই দেইক্কুম দে তোঁয়ার চেয়ারারে দেখি, তোঁয়ার চোগর হোনদি ফানি বাইরিবো দে। এই চাই চাইয়েরে কবরর ভিতরে দোয়া গইজ্জুম, ও আল্লাহ, কলিজার টুকরা সন্তানরে এলমে দ্বীন শিক্ষা দি দে, সুশিক্ষা দিত ফাইজ্জি দে। এই ফোয়া ইবা আঁই মার হতা ন ভুলে, বাফর হতা ন ভুলে, আজি আঁরা মা বাফ দুনোজনর কবরত আই এন গরি হাঁদের দে, জিয়ারত গরের দে। হনো উগ্গা নেককার সন্তান যদি এই রকম মা বাফর লাই দোয়া গরের দে অয়, ও ফুত, দয়াল নবীয়ে হইয়ে দে ন না, নেককার সন্তান ইবার উসিলায় আল্লায়ে মা বাফরে মাফ গরি দেয়। অনরা কবরত গেলে গইয়ো, কিয়ামত পর্যন্ত আমলনামা চলাত থাকিবো দে। হনো আশা নাই, এক্কান মাত্র আশা, ইয়ান অইয়্যে দে আঁর ফোয়াও আলেম বনিবো, হাফেজ বনিবো, খতিব বনিবো, ইমাম বনিবো। আঁর ফোয়া ইবা জগৎ বাছা আলেম বনিলে আঁরা মা বাফর চেয়ারা ফোঁয়ার অইবো। কিয়ামতর ময়দানর মধ্যে জন্নাতি তাজ ফরাইবো দে। ও ফুত, দুনিয়াবি ইনকামর টিঁয়া হাইবার লাই নয়, তোঁয়ারারে আখেরাতর মধ্যে শান্তি ফাইবার লাই, আজিয়া আলেম বানাইবার লাই, হাফেজ বানাইবার লাই, নিজে ন হাইয়েরে, নিজে ন ফরিয়েরে, তোঁয়ারারে হাবাইদ্দি, তোঁয়ারারে দামি দামি হঁসুর ফরাইদ্দি। বড় গরি হঅ, সুবহানাল্লাহ।